তুমি যদি অত ভালা আছলায়, তুমার তুতা যদি অত ভালা, এরলাগি তো হাইর ঘর খাইতায় পারছো না। বেটি আর হারিগু মূল লই দে। এখন বেটায় কয়, "বেটি ছাড়িছি নি?" আর বেটিয়ে কয়, "আমারে ছাড়ি দিছে নি?" ইয়ান্দু জামাইর উপরে একটা বুহতান তুলিয়া চাইবো, আরো কিগুর লগে যাইতো গিয়া। ইলা চলে। বেটিয়ে জামাইরে ছাড়িয়া গেছে, তালাক। বন্ধ, মেসাবর কাম না নি? না, আপনারা সিলাই দিতা পারবা। এক ফতোয়া আইছে, বলে, "হুজুর, বেটায় কর তার বেটি ছাড়ছে না, আর বেটিয়ে ফোন দি বাপর বাড়িত, বাপরে বানাইছে, ভাইয়াইন্তরে বানাইছে, কর তুমরার দুলাভাইয়ে আমারে ছাড়ি দিছে।" বলে, "কিলা ছাড়ছইন?" বলে, "তাইন পয়লা একখান কইছইন, এর বাদে দুখান কইছইন, আর হেষে কইছইন, সাফ তিন তালাক দিলে যায়। আমার ঘর থাকি যাগি।" বেটিয়ে কর, খুব খেয়াল করি হুনইন, বেটিয়ে কর সাফ তিন তালাক। আইছইন তাড়াতাড়ি ইগুনি থাকি, কিন্তু সাক্ষী কেউ নাই, বাড়ি কেউ হুনছইন না। সারা আইছইন বলতে, "আমার বইন নিতাম।" কিতা অইছে? "তুমি আমার বইনরে ছাড়ি দিছো।" উনি কি কইছে? কি কইছে? বলে, "আমার বইনে কইছে।" বলে, "আসাদুল হারাম মাত মাতিছে। একেবারে মিছা মাত। কিওর মাত মাতিছে? আমি তালাকর নাম লইছি না।" বলে, "ও কিতা কইলা? তুমি নু কইলা এক তালাক, দুই তালাক। এখন সাফ তিন তালাক দিয়া আমারে কইলা যাইতাম গিয়া। এখন না করো কি?" বলে, "ইতা মাতস কিতা? এই আনজাইন কে হুনছে?" এখন কউক্কা চাইন আপনারা শরীফগঞ্জর মানুষ। এখন বেটায় কয়, "বেটি ছাড়িছি নি?" আর বেটিয়ে কয়, "আমারে ছাড়ি দিছে।" ইয়া গেছে না রইছে? বেটায় কর, "আমি ছাড়িছি না।" আর বেটিয়ে কর, "আমারে তিনখান দিলাইছে।" সারা দুনিয়ার বেটিন্তে যদি সাক্ষী দেইন, তা বইলে বিয়া গেছে না। বেটায় যদি কয়, আর বেটারে যদি কও, বলে, "ই কথা কইয়া তাইন মিছা মাতিত্রা, তা অইলে বার করো শরে ওয়াকায়া, তালাকর বাব বার করো।" আমার তালাকর বাবর ফতোয়া অইলো, ফাল কওলু বিয়ামিনিহি। বেটায় যেখান কি কসম খাইয়া যদি কয়, "আমি ছাড়ছি না", তা অইলে বিয়া গেছে না। বেটার কথা হাছা না বেটির কথা হাছা? বেটি ইলা অইতো পারে, আন্দু জামাইর কথা হুনিয়া, আন্দু জামাইর উপরে একটা বুহতান তুলিয়া চাইবো, আরো কিগুর লগে যাইতো গিয়া। ইলা চলে? ও ভাইসাব, আপনে বন্ধুরে জাগা দিছইন, তুমি আমি বাড়িত করে নাই, তুমি আইও যাইও, আর তুমি থাকো বিদেশ। বেটায় খরচ উরচ দে, আইয়া ভাবির লগে বইয়া গল্প করে, গুজব করে, গল্প করে, গুজব করে। হ্যাঁ? লাইন ওয়ায় লাগাই দিছে। চলের না, চলের না? কুনু কুনু জাগাত দেখা যায় হুরুতা ওয়াই দিছে। বিদেশ দিলা, তুমার বন্ধুরে ইয়া লাইন দিছো, হ্যাঁ? বন্ধুয়ে কাম লম্বা করি দিছে, কাম লম্বা করি দিছে, সিলাই লম্বা করছে। এখন বেটায় যদি কসম খাইয়া কয়, তা অইলে ই বেটির বিয়া, বেটি যাইতো পারতো না, তালাক অইছে। আরেকটা আছে না, যে চলিত শর্ত। আর একদিন এক হুজুরে আমারে ফোন দি জিগাইলা, "হুজুর, বেটিয়ে জামাইরে তিন তালাক দিয়া বেটি গেছে গি?" বেটিয়ে জামাইরে কইছে, "অউ তুমারে ছাড়িরাম, আমি যাইয়ার গিয়া। অউ তুমারে দিলাম আমি এক তালাক, অউ দুই তালাক, অউ তিন তালাক, আমি আমার বাপর বাড়িত যাইয়ার গিয়া।" বেটি গেছে গি বুরকাত? বেটিয়ে জামাইরে ছাড়িয়া গেছে, তালাক। বন্ধ, মেসাবর কাম না নি? না, আপনারা সিলাই দিতা পারবা। এখন হুজুরর গেছে গেছইন তে হুজুরেও তো আচানক কথা। বউয়ে জামাইরে তালাক দিয়া গেছে। এশার নামাজ বাদে আমি অলা কিতাব এখান চাইয়ার হুতি হুতি। এক বুজুর্গে আমারে ফোন করার বাদে যেমনি বুজুর্গর আওয়াজ হুনছি, আমি উঠিয়া বই গেছি, উঠিয়া বইয়া বারে গেছি, কইলাম, "না, ই বুজুর্গর লগে বইয়া মাতা বেয়াদবি।" কইলা, "আমি বড় ঠেকিছি, এখন বেটিয়ে জামাইরে ছাড়িয়া গেছে।" বেটিয়ে হুজুর দেখিলা কইছে, বুলে কইছে এক তালাক, দুই তালাক, ও তুমারে তিন তালাক দিয়া আমি যাইয়ার। এখন তো বড় বিপদো পড়ছি। আমি কইলাম, "হুজুর, বিয়া মুটেও গেছে না।" কারণ কিয়ামত পর্যন্ত বেটিয়ে জামাইরে তালাক দেওয়ার কুনু ক্ষমতা নাই। হ্যাঁ, এখতিয়ারি শর্ত আছে, নিজে নিজেকে ই শর্তর ক্ষমতা দিছে জামাইয়ে। আপনারা বিয়ার সময় ইতা পড়ইন নি, কিতা কাবিনো কিতা লেখা অইছে পড়ইন নি? খালি দেখাইতরা, ও দস্তখত খানো দিতে, মরি সাব, হ্যাঁ, মরি কাজী সাব, কাজী সাব খানো দস্তখত দিতে, ওগুলো দেখবা। পড়িয়া দেইন না, আনা পড়িয়া। আনা পড়িয়া। মনে মনে ও তো বিয়া করি দিয়া, যেছা থাকে। ইনো লেখা অইলো, যদি কুনু কারণে বিয়া ভঙ্গ অইয়া, ই বেটিয়ে যদি, ই বেটিয়ে দেখা যায় বেটির ভরণ পোষণ দিতরা না, মসলার মাত মাতিমু, আপনারা বুঝো পড়লে বউক্কা। মসলার মাত মাতিমু। ই সময় আপনে কিতা করতা? বুলে, বেটিয়ে, আপনে যে সময় এখতিয়ার দিছইন, কিতা এখতিয়ার দিছইন? যদি আমার আপন আত্মীয় স্বজন যাইতে বাধা দেইন, কউক্কা, আপনারা কেউ আপনার বিবিরে কইতা নি, তুমার বাপর বাড়ি দিতা পারতা না। নিষেধ দিতা পারইন নি? একটা জাহিল অকল আছইন, কইবা, "এরে, তুমার বাপর বাড়ি যদি যাও, তে সোফা তালাক।" ই কথা সওয়াবর কাম করলা না গুনার কাম করছে? তুমার ভাইর লগে যদি মাতো, ইটা জাহিল আছে, তার থুড়া বেড়া লাগি গেছে, তে কইবো, "তুমার ভাইর লগে তুমি মাততে।" কইছে, "বইনে ভাইর লগে মাততো না, মাতা জায়েজ না নি? না, নাজায়েজ?" জায়েজ। যদি তুমি নিষেধ দিলায়, ইখান সওয়াব করলায় না গুনাহ করলায়? এই গুনাহ তুমি নমাজ পড়িয়া ছুটাইতে পারতায় নায়, তসবিহ মারিয়া ছুটাইতে পারতায় নায়। যারারে আল্লায় হালাল করি দিছইন, এরার লগে তুমি মাতা হারাম করতায়, নিষেধ করতায়। তুমি জানিয়া রাখো, এই পাপের প্রায়শ্চিত তুমারে দিতে অইবো। আরক বুজুর্গর এক বেটায় তার বেটি ছাড়িছে, ছাড়িয়া কয়, ওলা ছাড়ছে। বাপ হউর বেমার, খবর আইছে, বাপ বেমার, যদি দেখতায় চাও যাইতায়। আর বেটায় আগে কইতই দিছে যে যদি তুমি তুমার বাপর বাড়িত যাও, তে কইবারে সাফ তুমার লগর সম্পর্ক শেষ, তালাক তুমি। ই কথা হুনিয়া বেটি যাইতো নি? বেটিয়ে তো রে বাজে সার, জামাইর বাড়ি খানো দিন কাটাই দিত। ছাড়িয়া বাপর বাড়িত, বাপর বাড়িত যাওয়া থাকি রে ভাই, জামাইর বাড়ির চাচিত থাকাও ভালা। বাপর বাড়ির পালং ফিড়ি থাকি, বাপর বাড়িত যদি আপনার বেটি ছাড়ে, আপনার বইনরে ছাড়াইয়া নিয়া গিয়া, বাড়িত গেলে আপনার বউয়ে ঘুরি দেখতে পারতো না। তুমি যদি অত ভালা অইতায়, তে তুমার হাইয়ে ছাড়তো না। কইবো না? বেটিন্তে কইন না? তুমি যদি অত ভালা আছলায়, তুমার তুতা যদি অত ভালা, এর লাগি তো হাইর ঘর খাইতায় পারছো না। বেটিয়ারা হারি গু, মূল্য আইতে। এর লাগি বাপর বাড়ির পালং ফিড়ি থাকি জামাইর বাড়ির চাচিত থাকা ভালা। ছায়ার তলে মন, এর লাগি আমার আল্লায় কইন, "والذين يتوفون منكم ويذرون أزواجا يتربصن بأنفسهن أربعة أشهر وعشرا।" স্বামীর কদর বেটিন্তে কুনদিন বুঝইন? যেদিন স্বামী মারা যাওয়ার আওয়াজটা কানো আইয়া পৌঁছে যে তুমার স্বামী আইজ মারা গেছইন, হসপিটালো মারা গেছইন, মউতর খবর আইয়া পৌঁছে, ই সময় বেটিন্তর কলবর মাঝে দমদমাইয়া এক প্রকার আগুইন জ্বলে, যে আগুইনটা 4 দিনেও নিবে না, 10 দিনেও নিবে না, 15 দিনেও নিবে না, 1 মাসেও নিবে না, 2 মাসেও নিবে না, 3 মাসেও নিবে না, 4 মাসেও নিবে না। 4 মাস 10 দিন পর্যন্ত কলবর মাঝে দমদমাইয়া আগুইন জ্বলে।